ตุ๊กตา 35 บาท 3 ตัว 100 ค่ะ 3 ตัว 100 ค่ะ ไดโนเสาร์ ไดโนเสาร์ ทั้งหมี ทั้งหมู ทั้งหมา มีเบิดค่ะ ตลาดโรงเกลือเมืองเลยพี่น้อง อยู่ติดกับโรงเรียนเทศบาล 5 หนองผักกาดเด้อนี่นะ โอ้ ตุ๊กตาก็มี กิฟต์ช็อปนั่นเองเต็ง กระเป๋าค่ะ กระเป๋าคุณนายค่ะ สนใจไหมคะ วันนี้จะเป็นคุณนายอึ่งค่ะ สวยค่ะ 100 บาทค่ะ 100 บาทขาดตัวค่ะ กระเป๋าสวยๆ งามๆ ค่ะ พุ้นนะ โอ้ย หอยซอกเป็นคุณนายก่อนค่อยเอาแม่นลดๆ อันละ 100 อันละ 100 พี่น้องเอ๋ย ว้าย เกือบลูกเกือบหลานก็มีพี่น้องนี่นะ สิถืกสิแพงเอาแดงไว้ก่อน นี่มาซื้อให้ลูกให้เต้าพี่น้อง รองเท้าเด็กน้อย ปกติแพงๆ เด้อ อันนี้คู่ละ 100 พี่น้อง คู่ละ 100 นี่นะ พุ้นนะ สวยๆ งามๆ ลูกสาวก็มี ลูกชายก็มีนะพี่น้อง ห้องลูกชายนะ อยู่ฮี่ อยู่ฮี่ อย่ามาใกล้ๆ อีน้อย ตากล้อง อ่ะฮี่นะ ลูกสาวลูกชายมีเบิดพี่น้องเอ๋ย อาญะ บ่มีแต่ของลูกของเต้า ของพ่อมันก็มีนี่นะ นี่นะ รองเท้าผู้บ่าว รองเท้าคุณสามีพี่น้อง รองเท้ากีฬากีฬา พุ้นนะ อาญะ เนี่ย รองเท้า รองเท้ามุมนี้คู่ละ 200 มีแต่แบรนด์เนมดังๆ นะพี่น้อง มีแต่ยี่ห้อดังๆ พี่น้อง ที่ตลาดโรงเกลือเมืองเลย พุ้นนะ เหง้าอารัดพุ้นนะพี่น้อง โอ้โห มีแต่ยี่ห้อดังๆ แบรนด์ดังๆ นะ เราก็เลือกเอาที่มันพอดีกับตีนของ โอ้ย ถอดเกิบลองเกิบก่อนนะเว้ย เอาสักคู่ครับบ่ ว่าเหง้าไปฮอดพริกวะ พุ้นนะ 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 คลิปนี้จะให้ดูรองเท้าล้วนๆ พี่น้องเอ๋ย หลังจากดูรองเท้าคุณผู้ชายแล้ว ดูรองเท้าคุณแม่ญิงต่อค่ะ คัตชอคัตชูใช่ไหมเนี่ย เนี่ย ถอยหลังสิตากล้อง ถอยหลังไปเรื่อยๆ เนี่ย ดูสิเนี่ย ดูรองเท้าคุณนายสิคะ คุณนายอึ่งจะเอาคู่ไหนดีเนาะ คุณนายอึ่งนี่เนาะ พุ้นนะ โอ้ย กระเป๋าก็จะเอา รองเท้าก็จะเอา อันนี้มาดีครับว่าเฮ้ย นี่ขนเป็ดขนห่านติดพร้อมพุ้นนะ มาเอาเด้อ ผู้ใดอยากได้เกิบส้นยอง ส้นยอง ส้นตึก หรือว่าเกิบคัตชอคัตชู ของแม่ญิงมีเบิดพี่น้อง โอ้ย ท่าย่างนายแบบก็ได้ ท่าย่างพรีเซนเตอร์ก็ได้สุ พุ้นนะ หลายจริง อีกมุมพุ้นก็มีหลายมุมพี่น้อง หลายมุม สิถืกสิแพงเอาแดงไว้พอได้แล้ว โอ้ หลายก็พี่น้อง หลายก็รองเท้านะนะ คู่น้อยคู่ใหญ่มีเบิดพุ้นนะ โอ้ย เนี่ย ได้สีแดงอีกแล้วนะ ข้อยมักเก่งสีแดงนะ คือนางเอกนางจีนเถอะเนาะ เกิบนี่นะ คือนางเกิบนางเอกนางจีนเก่งนี่นะพี่น้อง อุ้ย คู่นี้นะ ป๊าด ปานดาราแต่ว่าคู่นี้นะ อีแม่ก็เอ่ย เอ้า เอียงคนเฮียละนี่นะ บ่เบิดจะเดิมมุมพุ้นอีกมุมหนึ่ง ไปมุมนั้นอีก ความจริงรองเท้ามันอยู่ชั้นล่างของทุกๆ ล็อกพี่น้อง อันนี้ก็รองเท้าใส่อยู่บ้านอยู่เฮียนอยู่ศาลนี่นะ 60 บาทเท่าไหร่ โอ้ หลายเก่งพุ้นนะ เหง้าอารัดไปพุ้น มันมีทั้งสองฝั่งเลย ฝั่งนี้ก็มีเนี่ย โอ้ รองเท้าก็จะจัดไว้ข้างล่างพี่น้องเอ๋ย โอ้ อันเนี้ยพุ้นนะพี่น้อง หลายสีก็พุ้นนะ มา นายแบบสิย่างให้เบิ่งอีก พรีเซนเตอร์สิย่างเบิ่ง เจ็บหัวเข่าซะแล้วก็พุ้นนะ หลายเก่ง มุมพุ้น มุมพุ้นอีกมุมหนึ่งหลายหลาย ไปเบิ่งมุมหลายหลายปะเนี่ย เนี่ย โอ้ย มุมนี้คู่ละ 100 คู่ละ 100 นี่นะ ใส่เล่นนะงามเก่งพี่น้อง มีแต่คู่งามๆ นี่รองเท้ามีฮอดไข่มุก เพราะรองเท้าฝังมุกพี่น้อง โอ้ย มาหัวแหลมปิลิดปานจรวดแต่ว่าเนาะ มาคู่นั้นแหลม คู่นี้แฮงแหลมพุ้นนะ ใส่แล้วปานขี่จรวดพุ้น แหลมปิลิดดีจริง คู่ละ 100 เดี๋ยวนี้นะ คู่ละ 100 รองเท้าคุณผู้หญิงสวยๆ งามๆ ค่ะ รองเท้าอิสตรี รองเท้าคุณนายค่ะ เนี่ย เกิบคุณนายเขาใส่กันซะนี่ก่อนพี่น้อง อันนี้นะผู้สาวน้อยเป็นตางามจริงเนาะ ผู้สาวน้อยใส่สีชมพูนี่ก็หวานพี่น้องนี่นะ ป๊าด ว่ามีแต่คู่งามๆ 100 เดียว 100 เดียวพี่น้อง อันนี้คือรองเท้านักร้องเก่งนี่เนาะ รองเท้านักร้องนี่นะ มาเด้อพี่น้อง หลายหายอะเนี้ย เสื้อผ้าก็หลาย รองเท้าก็หลาย เอาละ อย่าให้ข้อยคันไปไกลหลาย ข้อยเจ็บหัวเข่า รองเท้าก็มี เสื้อก็มี ราคาถูกที่ตลาดโรงเกลือ เมืองเลย ติดกับโรงเรียนเทศบาล 5 หนองผักกาด ถนนเลยเชียงคาน ฮะแนว เสียงอึ่งเที่ยวเลย สวัสดีครับ สวัสดีครับ